హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ మనూస్ కిచెన్ అండ్ వ్లాగ్స్. ఏంటి కేజీఎఫ్ చాప్టర్ 2 వచ్చి చాలా డేస్ అయిపోయింది, ఇప్పుడు పెడుతున్నానని చూస్తున్నారా? లేదండి, మేము కూడా ఈ మూవీకి వెళ్ళి చాలా డేస్ అయిపోయిందనమాట. ఇంకా చాలా ఇయర్స్ తర్వాత మేము మూవీకి వెళ్ళాము. ఇది విలేజ్లో అనమాట. ఇంకా మా విలేజ్ నుండి మూవీ వెళ్ళడానికి ఒక 25 అలా కిలోమీటర్స్ వెళ్ళాలి, 25 కిలోమీటర్స్. ఇంకా ఈరోజు మా మ్యారేజ్ డే. చాలా సింపుల్గా మ్యారేజ్ డే ఇంకా హ్యాపీగా అయితే ఇలా సెలబ్రేట్ చేసుకున్నాము. ఇంకా ఇక్కడ నుండి అయితే నేను వాయిస్ ఓవర్ ఇవ్వట్లేదండి, రియల్ వాయిస్ అలానే పెట్టేస్తున్నాను. మీకు ఖచ్చితంగా నచ్చుతుంది, ఈ వీడియోని చూడండి. ఇంకా అలాగే మా అత్తమ్మ మధ్య మధ్యలో ఇంకా చాలా ఫన్నీగా మాట్లాడుతూ ఉంటుందన్నమాట, చూస్తూ ఉండండి. ఇక్కడ ఒకసారి లుక్ ఇచ్చుకోర్రి, వదిన ఇక్కడ చూడుర్రి ఒకసారి. చిటి చూడనా, చిటి కేక్ తర్వాత చూడు. మానసా చిటి లేదండి, ఒక్క నిమిషం. ఇది చూడు, పెద్దమ్మ అయితే ఎటో చూస్తుంది. అయ్యో పాపం వేదాంచలే అమ్మ చూడు. చిట్టి కోతి ఇటు చిట్టి దాని కేక్ బిక్కి వేదా వేదాంచి ఫోటో వేదా చిట్టి వేదా చిట్టి అరే డబ్బు ఉందా అది తీయుడు అయిపోయింది. ఇద్దరు ఒకేసారి మంచి సింక్ ఇక లేచింది, అయిపోయింది. అయిపోయిందా మేడం? వేదాంచి ఇంక లేచింది, అది అయిపోయింది. గుంటమే తీయి. ఇద్దరు ఒకేసారి పెట్టుకో. నీకు కూడా పెట్టాలా పాప? ఎవరు పెట్టారు మా నీకు? చూడండి ఇక్కడ చూడు, ముళ్ళన్న చూడు, ఇంత యాద్దాడు చూడు. అంత తొందరగా ఏం తింటున్నావు? చిన్న పీసులు ఉంది వదినా. పడట్లేదు అన్నా, కొంచెం ముందుకు రా, నా వెనుక పోతున్నావు. ఏం కాదు, ఫోటో దిగరా ఇవాళ బ్రో. తినిపిస్తుంది. నువ్వు కూడా చేయి కొంచెం కింది పెట్టదా? అంతే. చూస్తుంది నాకు పెద్ద పీస్ కావాలి. చిటి ఇట్లా మీ మమ్మీ పని పడుతుంది నైట్ మొత్తం. బాబా అజ్జుడు లేస్తుంది, వేస్తున్నా వేసి. మాకు ఎలా పెద్దరా నువ్వు పెట్టవా? పెట్టాలి. ఇద్దరు కలిసి పెడితే అయిపోగా పెద్దమ్మ వదినకు ఏమో కాదు. పెద్దమ్మ నువ్వేమో వదినకు పెట్టు, పెద్దరాడేమో అన్నకు పెడతాడు. ఏ నిలబడపా, గిద్దత పెట్టాడు చెప్పా. ఏ చేయదు, ఊతనైతే పెట్టినట్టు చేయలేకపోతే. జరుగు శివ, శివ శివ జరు, నువ్వు పెట్టు, వదినకు పెట్టినాడు. అయ్యా చిటి చూడు, ఫోటో వెరీ గుడ్. తినరు నా అది పెట్టదు, అదే తింటది. ఇక్కడ ఇక్కడ వెరీ గుడ్ చిటి. అయిపో మళ్ళీ. ఇద్దరు ఒకసారి ఇద్దరు ఒకసారి ఇటు
భాష ఫోన్ వస్తుంది ఇది ఎవరిదో ఫోన్ ఏం చేస్తున్నావు? పెట్టరా అలా కట్ చేయాలి. ఇగో ఇది ఇచ్చేసేసి ఇగో ఇది తీసుకొస్తా ఆయన క్రీమ్ వస్తా ఏ దాన్ని తిండియకుర్రా ముద్ద తెల్ల ముద్ద పేజీ వీడియో పడుతుంది ఎర్రది కొట్టిన పొడ పడతట్టు గీదా వీడియో ఉన్నది ఫోటో చేస్తే ఏం కొట్టాలనే ఇంకో గిది కింద గిదిందా గిది ఫోటోది గీడ కొట్టు ఫోటో వస్తుంది అట్లా కొడతా పో మళ్ళీ పోరా పెద్ద మీద ఇస్తుంది కొట్టు ఇక కొట్టా నువ్వు కూడా పోయిపో అయ్యా మొగ పడేరు సాదేం కాదు కూల్ కేక్ ఊకనే పోతుంది వాటర్ కి కింద పడుతుంది బ్రో నువ్వు పోయేది బ్రో గలీజ్గా అల్లి బ్రో నేను పెట్టలే కదా ఇటు చూడని పేరు పేరెనిక కేక్ ఫోటో తీసాను నా చేతులు బాలే ఇద్దరు పోరు సెల్ఫీ చేతులు బాలే నువ్వు అట్ని పట్టుకో మమ్మీ అని వాడు పోరా దింపుతా ఇద్దరు అవుతుంది రన్ అయితేనే ఉంది తర్వాత ఆడియో కట్ చేసి ఇది చూడవా మరి ఫోటో దబ్బా దబ్బా పెడుతున్నావు ఇటు ఫోటో దిగు ఒకసారి యూట్యూబ్కి ఎక్కుతాం మరి చెప్తున్నా అన్నా పీసులు చిన్నగా కట్ చేయకు జారు ఇటు చూడు వస్తుందా ఆటాడుకుంటారు ఏం కాదు చిటి ఉంది కదా మమ్మీ దానికి వస్తుంది